苗栗大安有一座老屋，這一駁仔有在地後生人同這打造做一間餐廳，還過結合做複合式个展演空間。團隊成員認真係對各地無共樣領域來个，故所乜結合了在地後生農民，還有藝術家這兜。希望未來老屋附近仔會還較有活力、創意同藝術力。恁樣老屋在展現多樣面貌个同時，乜同後生人个心牽結起來，乜為在地風情帶來个還較多个可能性。共下來看佢兜个故事。吳怡君同李明登个報導。打早鬧熱个苗栗大湖市場，人來來去去，自細在這大个黃文義乜在這當中，佢當知愛買自家餐廳愛用著个食材。 也就是說這7818水晶餃。哦。 獨特个這時節正有个青菜，還過合適搭配火鍋个菜色，同客家特色食材這兜，這兜都會在傳統市場肚項正買得著个。 這菜係毋係較便宜？ 便宜多个啦。 便宜多个。 係啊。 這乜後生人轉來正開个菜攤个，故所𠊎想講吼，下個來這个買兜仔青菜啦，做火鍋煮做用。佢盡重要个係佢有賣兜仔水晶餃，就大湖个水晶餃，過還有𠊎个粄圓，故所到這大部分就買得著。 除忒青菜，還會討果子，還過買甜點用个客家粄仔。大湖傳統市場係阿文義自細个回憶，故所大了自家開餐廳，還係記得同後生个菜農，還有果子攤个大哥買食材。 佢還有當多覆菜啦，客家醃製个覆菜，過佢還有恁呢九層粄這兜。有時𠊎出甜點時，𠊎就，今晡日𠊎就出兜九層粄，𠊎乜做得到這片來買著。 巧妙事業个這條路項，一直受著一多人𢯭手，故所阿文義總係記得愛牽成後生个。像係開業餐廳，團隊个合作盤纏，有對外縣市來个後生人，乜有第二擺就業个媽媽。 以前當大家乜支持𠊎，𠊎想𠊎乜做向下支持，變做𠊎後輩啦，做𠊎這兜後生个後生个，像偉林啊，𠊎就想講佢𢯭手恁久啊，𠊎想講啊，無个話就摎佢來做變成自家个股東，過還有𠊎个店長，店長乜共樣啊，嫁來大湖過後佢就無出來做事，啊，就係愛當打爽，一隻人才，好好个人才，其實做得好比有一隻工作機會，讓佢有一隻好个發揮。 身份這樣子是算是二度就業婦女。其實很多的地點，他們對二度就業婦女沒有到說非常的友善。我們來cover，你有需求，你可以事先先講，那我們就會來支援你這樣子。對，就是很彈性的一個地方。 剛好有一次機緣，在一個民宿上遇到他，他就想說，在這個管區內居然會有我不認識的青年，然後就找我一起來做協會的事情。 佢希望打幫餐廳，牽結還較多後生个力量，分佢兜發揮還較多个專長，共下為地方創生帶來新个希望。 故所𠊎就想講，係𠊎兜做接受這兜後生个，到這片个話，佢兜係毋係做得做一隻當好个發揮，做得分佢兜發光發熱，這係𠊎後背𠊎當想看著个東西，係毋係這隻地方一隻精神。那個應該下禮拜，下禮拜你要出一點菜給我，高麗菜啊什麼的。 因為餐廳主要係賣火鍋料理，故所會用著當多个青菜，除忒去到傳統市場買，阿文義乜尋著大觀鄉在地个青年農民合作。 𠊎愛麼个，𠊎就摎人講，你有辦法，你就摎𠊎送到𠊎店項來，吼，分𠊎恁呢用，𠊎就恁呢盡方便，乜共樣照顧到這片个後生个，對𠊎來講係一隻盡重要个一隻使命啊。 他這種，你有沒有看過這種？ 什麼？ 這種菜色，那種原住民的菜。 欸，這個好哦。 轉家鄉个後生人劉國華，當多年前因為厥爸爸過身，都毋盼得厥媽媽一儕人在山項照顧農業。故所放忒了本旦將會升職个頭路，轉到家鄉同厥媽媽做伴。 我是11年前因為爸爸過世之後，媽媽一個人在管理，後來就想說媽媽年紀越來越大了，一個人可能沒辦法，然後我就跟公司提辭呈，就回來做啦。 毋過頭下嫲轉到家鄉，對農業全毋了解，做陣个一時驚媽媽指導，下後參加培訓課程，定定仔學懂得種植个要領，乜交會一兜青年農民个好朋友，厥媽媽乜當歡喜，倈仔轉來同自家做伴。 因為剛開始回來做的時候，其實這邊的山上的工作其實都很多都不懂，也是有問媽媽，還有問一些會有在做農業的一些前輩啊，就在網路上一直看一些農業的知識跟技術，就慢慢學，邊學邊做這樣子。 佢轉來就有伴个，有人講話啦。𠊎腳又退化，佢就較重个事，佢就會𢯭手恁仔。 山項種个各種个青菜果子，故所阿文義有閒就會去到山項尋新个合作菜色，看若阿國華个種植方式相互交流。 種下去就是一樣，都會放肥料，盡量都是比較少做化學的肥料。然後我們草都是用手拔，我們比較不會像人家用噴一些化學的除草劑。 國華佢會用拔草機，佢又無，厥園仔肚項無設除草機。故所係，𠊎希望講，這隻菜做分𠊎店个人客吼，食到較安心、較安全。 阿國華乜當承蒙阿文義，分佢在做農个這條路項行到還較順序。 像很多人會幫助我，但是相對的，我也覺得，那我也可以去幫助其他需要幫助的人。所以就是以助人為快樂之本，這樣子。 還係想講，這好个地方个好个農產品，一定愛有一隻管道做來行銷出去。故所𠊎這隻地方呢，佢就定義到一個泰安、大湖、打蘭、獅潭个農民个一隻行銷場域，也係用一種大家來共下來打一隻行銷戰个一隻模式啦，𠊎乜來試試看啦。我對這個流動蠻有，我感覺是流動啊。 是流動啊。 對吧？但你應該有你的主題吧？但我只看那很像是花的葉子，那荷的葉子。 因為每個人想的不一樣，其實我自己畫一條龍。 阿文義同對高雄搬到苗栗个青年藝術家共下討論畫作，還過創作个故事。佢毋單淨同青年農民𢯭手，乜會同其他領域个後生人合作。 水彩畫、油畫嘛，該係聽過，但是𠊎無聽過銅鏽石个畫，故所𠊎就對佢當有興趣，𠊎就去了解。哦，原來銅鏽石佢係一種當無簡單，利用化學原理來摎該恁仔銅哦，來轉色吼。 故所佢同餐廳部分个空間提供出來，分這个藝術家來做創作。 你像這兜後生个，係毋係大家做集集共下，講大家來互相來个為著𫣆个大湖、𫣆泰安來做一隻个文化的鋪陳，還有傳承恁仔。故所𠊎正想講，𠊎就邀請烏吉啦吼，𠊎會替你寫大字。 藝術家吳吉个創作媒材係當特別，佢係使用當罕得人用个銅枋，打幫無共樣个媒材，加上化學藥劑个變化來做創作。恁特別个創作手法，係有一擺去到國外遊覽該下，帶分佢个想法。 有一天我在街上逛街，然後就颳起一個風，就是那個樹葉這樣飄下來，然後我心裡就產生一個念頭，就告訴我一句話，就是說，那為什麼你不能替自己的文化做什麼？啊，然後因為這個點，就是這種落差，讓我真的回國之後，就是開始真正的說，怎麼發展自己藝術，所以才會有鏽蝕藝術。 轉國過後，有一擺機會打開了佢當無共樣个創作這條路。 那因為因緣際會的時候，有去在台中一個老師那邊工作，就是他是做雕塑的。我在那裡認識這樣的媒材，這個媒材它原先是雕塑的一個上色技法，那我就是把它轉換到平面，變成一種氧化的繪畫這樣子。我現在示範一下，就是我怎麼操作銅鏽蝕藝術啊。我已經有前置作業，我現在它需要用火，然後來操作，然後我用那個煙火來示範這樣子。拿等釘做个電火泡，還有銅棒來做創作，銅棒項个化學變化，大家都試著當新鮮。 銅鏽蝕就是，它的底材就是銅板，就像媒材，就是那個油畫是畫布跟油畫這樣子。那它銅鏽蝕就是銅板，然後它必須透過那個化學藥劑，然後它需要透過溫度控制產生筆觸啊，或者是定型效果。所以我會把它定義，就是說氧化繪畫嘛，就是用這樣的方式來呈現。 本旦係高雄人个藝術家吳棐，這幾年來搬到苗栗大湖發展，緊來緊中意苗栗个這塊土地還過環境。有一擺機會，佢認識馮文義，乜打開佢兜合作个想法。 就是我在創作不太會被打擾，然後就是喜歡這樣的環境。那因為這裡人口老化嘛，然後年輕人外移，然後有幸機會就是說，這裡還有一些青年就是喜歡在地創生，然後所以有些事情也不能說馬上就可以實現啦，就是說慢慢大家就是討論啊，說，我們要怎麼各自的專長怎麼去發揮，然後使這裡更好嘛。 兩個後生人相互之間都有共樣个理念，都希望為苗栗帶來新个機會。 就是說也是讓大湖或是客家文化，我們就是強調在地認同嘛，就是客家認同。所以我如果有需要我，就是發揮美學的部分啊，在地所長，然後延伸的話，我們當然希望共好嘛。所以有需要我的話，也是都可以來找我這樣子。 我覺得他一種精神讓我很感動，是他會用不一樣的東西來創作。好，會用無共樣个東西來創作一隻作品。比如講，佢會用當多化學藥仔，吼，可能佢會用當酸个、當鹼个東西，佢就會摎佢變顏色。原來這就屬於佢心底肚个一部分，就佢个內心世界，佢就摎佢都用這種方式來展現出來。吳棐將來个願望目標係希望做出50層樓恁高个大型創作，乜希望打幫作品傳達愛个觀念，乜會還較多人看得著藝術个無極限。阿文義未來乜會同經營空間提供分還較多个後生朋友做展演，希望共下展現出苗栗个文藝氣息。 我有許一個願，就是說要做50層樓的銅鏽蝕藝術。它的發音是說，我希望，因為現在世界動亂越來越多嘛，然後希望以愛為出發點，然後大家會更加互相包容，然後不要分別，用放下解脫的一個概念，希望透過這個我在操作的過程，然後讓更多人有這種覺醒的心態，這樣子，然後互利、互愛、共享、共好這樣子。 𠊎乜想愛邀請佢來，看來做得做恁仔藝術展示無，藝術展演無，來共下來，摎恁仔這隻環境啊，分較多兜个人來認識恁仔在地藝術，吼，無極限的藝術，吼，譬如講，恁地方个後生人，你想要參與，不管是音樂，吼，不管是說話，𠊎就歡迎你來這片，這隻空間，𠊎乜當歡迎這在地，像恁仔泰雅文化，佢乜係一隻恁仔藝術傳承的一部分。 打幫認同老屋仔，同各地新个發展機會連連攏到起來。毋單淨打造出多元空間新樣貌，後生人轉到家鄉巧妙實驗，在共樣理念盤纏个相扶𢯭手下，苗栗未來个發展，乜會還較打眼有光彩。